কারণ 23 বছর তো করে বাবার ভক্ত মনে না থাকে। সভাহানর মাঝে। লেরিকহান পয়লা। তো ভগবান শ্রীকৃষ্ণ অর্জুন গীতাহান মানে। জয় রাধে, জয় রাধে। আসন হমা দিয়া। ব্লুটুথ লাগিল না। ওখানে দিতে যা। লাগাছে না। প্রীতি আইনে হুদে বইয়া। গৌরাঙ্গ তুই হুদে বগা বারোতে ইয়ো সুচিত্রা আগো কিতা কিতি এগোতে শেষিয়া প্রীতিরে বুবুই। এবাজুর ইয়োহান ফিল আপ কর। ওই প্রীতি, আয়। তাই। ফুলটা লাগে না, এমনি পানি আছে। ও, ফুলটা লাগে। চালাক কর খানি। সুগর তো আছে। তিতে বনমালা ডাল দিয়ে। ও, ফুলটা লাগে। না, ফুল আছে, এটা বনমালা ডাল দিয়ে। কাঁচা ফুলর গজে অনা পারে, তো বনমালা। ঠেকাত করিয়া বনমালা। ফুল থাইলেতে বনমালা দার সবরে দিলেতে, ওহান ওরে ইয়রে রাজবল্লভরে দিলে। আছে ডাল। ওইতে প্রীতিয়া নুরিও। আনুরিও, যে সবর, যে বাপকে, আইতে টিপে। সকালে এসে দম দিলে। দিয়া বেলা, এবাকা দিতা, এবাতে আসন না, বুঝি। বারো দিয়া বল। এবে যাই, এবে যাই। হগো তো। না, না, কত দে? দে, দে, দে। ফুল দর। ফুল দর, এবার। ওরা চন্দন তো আঙুলি লাগে। লেরিখানা তা আগে দে। লেরিখানা আগে দে মা। ফুল লেরিখানা আগে দে। বারো আর ফুল আগে। বারো চন্দন, চন্দন আঙুলি লাগা। হ্যাঁ। বুলা হান দে। ঠিক, ঠিক। সমাজে। কানা তোর, হ্যাঁ। নকরে সমাজে। চন্দন তা এপিট দে। চন্দন যেটা ইয়ে করলো। ইয়ো, কি বীজ বানাইছে দুনিয়ার মি তার নাম জানি। কৃষ্ণ। কি হবে বলছি? ও দেব। বহ। बोलिए प्रेम से कहो श्री राधे कृष्ण, बोलिए प्रभु चैतन्य। ভক্ত রঘুনাথ, শ্রীজীব গোপাল ভট্ট দাস রঘুনাথ, জয় রূপ সনাতন ভট্ট রঘুনাথ, শ্রীজীব গোপাল ভট্ট দাস রঘুনাথ। জয় জয় শ্রীকৃষ্ণ, জয় জয় প্রভু নিত্যানন্দ, চন্দ্র জয় জয়। আরম্ভ করি। জয় শ্রী রাধেশ্যাম। মি স্নেহা সিংহ, পিতৃদেব গৌরাঙ্গ সিংহ, মাতৃদেবী প্রীতিলতা সিংহ, গাং বেহারা পার্ট 4। श्री वंदना। गुरु गोविंद दोनों खड़ा हुए, काको लगाओ पाँव बलिहारी, गुरु ही लगाओ जिन गोविंद दियो बतायो। कबीर। শ্রী গুরুদেব বারো শ্রী গোবিন্দ দগিও পেরাক মর মুঙে উবা পড়লাগা। কারে আগে ভক্তি করতু? শ্রী গুরুদেবরাং আগে ভক্তি করিং, গোবিন্দ পেটে নুংশি পেইতই। বারো গোবিন্দরাং আগে শ্রদ্ধা নুঙিং বুললে গুরুদেব হিন পেইতই। মহা পাপর আগর মা পড়লু, বলিহারি, যেহান অইব উহানে অইতই। যে মহানুভব শ্রী গুরুদেবই শ্রী গোবিন্দ তারক ব্রহ্ম মহানাম এহান কর্ণ ইন্দ্রিয়র মা চিক করে মাতে দেছিল থকইয়া শ্রী গুরুদেবরেই আগে সারাজাদাঙে ভক্তি করি। জয় রাধে। জয় শ্রী গুরুদেব, জয় শ্রী গোবিন্দ। থাংনাত। ভগবান ভাগবত ভক্ত, তিনে এক, একে তিন। পতিতানং পাবনেভ্যো বৈষ্ণবেভ্যো নমো নমঃ। কৃপা সিন্ধু ভকত বৈষ্ণবর পদরজ রেণু মর শিরোভূমি বিভূষিত অক, কনাকসৌ গ মি। গীতা ধ্যানম। ওঁ পার্থায় প্রতিবোধিতাং ভগবতা নারায়ণেন স্বয়ং। ব্যাসেন গ্রথিতাং পুরাণমুনিনা মধ্যে মহাভারতম্। অদ্বৈতামৃতবর্ষিণীং ভগবতীমষ্টাদশাধ্যায়িনীম্। অম্ব ত্বামনুসন্দধামি ভগবদ্গীতে ভবদ্বেষিণীম্। নমোঽস্তু তে ব্যাস বিশালবুদ্ধে ফুল্লারবিন্দায়তপত্রনেত্র। যেন ত্বয়া ভারততৈলপূর্ণঃ প্রজ্বালিতো জ্ঞানময়প্রদীপঃ। প্রপন্নপারিজাতায় স্তোত্রবেত্রৈকপাণয়ে জ্ঞানমুদ্রায় কৃষ্ণায় গীতামৃতদুহে নমঃ। সর্বোপনিষদো গাবো দোগ্ধা গোপালনন্দনঃ। পার্থো বৎসঃ সুধীর্ভোক্তা দুগ্ধং গীতামৃতং মহৎ। বাসুদেবসুতং দেবং কংসচাণূরমর্দনম্। দেবকী পরমানন্দং কৃষ্ণং বন্দে জগদ্গুরুম্। ভীষ্মদ্রোণতটা জয়দ্রথজলা গান্ধারীনীলোৎপলা। শল্যগ্রাহবতী কৃপেণ বহনী কর্ণেন বেলাকুলা। অশ্বত্থামা বিকর্ণঘোরমকরা দুর্যোধনাবর্তিনী। সোত্তীর্ণাঃ খলু পাণ্ডবৈ রণনদীগৈর্বর্তকে কেশবে। পারাশর্যবচঃসরোজমমলাং গীতার্থগণ্ডোऽथ কটং। নানাখ্যানককেশরাং হরিকথাসম্বোধনাবোধিতম্। লোকে সজ্জনষট্পदैरहरहः পেপীয়মানং মুধা। ভূয়াদ্ভারতপঙ্কজং কলিমলপ্রধ্বংসিনঃ শ্রেয়সে। মূকং করোতি বাচালং পঙ্গুং লঙ্ঘয়তে গিরিম্। যৎকৃপা তমহং বন্দে পরমানন্দমাধবম্। যং ব্রহ্মা বরুণেন্দ্ররুদ্রমরুতস্তুন্বন্তি দিব্যৈস্তবৈর্বেদৈর্সাঙ্গপদক্রমোপনিষদৈ। গায়ন্তি যং সামগাঃ ধ্যানাবস্থিততদ্গতেন মনসা পশ্যন্তি যং যোগিনঃ। যস্যান্তং ন বিদুঃ সুরাসুরগণা দেবায় তস্মৈ নমঃ। জয় রাধে। শ্রদ্ধেয় পরম শ্রীমদ্গীতা পাঠ ভাগবত ভক্তমণ্ডলী, গয়যুক্ত কর্মণি স্ত্রিয়ামাপ করিয়া গীতা, ভারতীয় জাতীয় শাশ্বত সংস্কৃতির মধুময় নির্যাসশিরা ভগবদ্গীতা। গীতা বিশ্বর মোস্ট ইন্টারেস্টিং গণসাহিত্য। গীতার তত্ত্ব ভগবত তত্ত্ব, কৃষ্ণ তত্ত্ব, কৃষ্ণ তত্ত্ব নিয়ামথুম। গীতার মহিমা অনন্ত। গীতা ভাবর ইলাস্টিসিটি অমেয়, মোয়ানি সম্ভব নাগই। জার্মানি বৈজ্ঞানিক ওপেনহাওয়ারাংত চিনকরে প্রাচ্য পাশ্চাত্য মহামনীষী উতারমা ঠাকুর শ্রী শ্রী রামকৃষ্ণ পরমহংস দেবর গীতা স্তুতি নিয়ামপারা মনোমন্থিত। প্রণিধানযোগ্য। গীতা, গীতা, গীতা বুলতে বুলতে তাগি, তাগি উচ্চারিত অইল। তাগি মানে ত্যাগী। সুতরাং গীতার শিক্ষাহান অইলতাই ত্যাগ। ব্যক্তি জীবন মনেত্ত কাম, ক্রোধ, লোভ, মোহ, মদ, মাৎসর্য জাকারিয়া বা উহলিয়া উড়াবেলা দেনা উহানি ত্যাগ। গীতার বক্তা বিশ্বব্রহ্মাণ্ডর অধিপতি অন্তর্যামী ভগবান শ্রীকৃষ্ণ। শ্রোতা গাণ্ডীবধারী নরোত্তম নরনারায়ণ অর্জুন। উল্লাপ জগত এহানর নরনারী জীবন যুদ্ধল থেপাথেক তিলক বিজয়ী অর্জুনর সানে শ্রান্ত ক্লান্ত ঠুকরিয়া পড়েসি। কিন্তু মান বিশ্বব্রহ্মাণ্ডর নিয়ন্তা হরি বল, হরি বল। অন্তর্যামীরাং সাজারাঙে নিঃশর্ত আত্মসমর্পণ, সেলফ সারেন্ডার করানির কারণে ভারত মহাসমরে বিজয় হাসিল করেসিল। অশেষ গুণে গুণান্বিত ভক্তিমান শ্রোতা ভাবক বৈষ্ণব, কোনো কোনো পাশ্চাত্যর বিদ্বান গিরকলোকের মতে গীতার বাণী এতা নুয়াতা নাগই, আদতে উপনিষদর বাণী উতাই প্রতিধ্বনি বা পুনরোক্তি মাত্র। মন্তব্যহান চুম নেই, কারণ উপনিষদর উপদেশ, অ্যাডভাইস, গীতার আদেশ, অর্ডার, এতা তত্ত্ব উম করতে গিয়া এসাদে মনে করানির হয়তো বা গিরিগিথানির মনে মননে ইগো আগো আছে, এহানেই আছে যে বাইবেলই দুনিয়ার শ্রেষ্ঠ ধর্মগ্রন্থহান। কিন্তু মান আমার মতে বাইবেলর চরম এবং পরম যে বাণীহান, উহানর লগে আমার ভগবদ্গীতার কোনো পার্থক্য নেই। Check the Bible. Love the Lord with thy all soul, হাবি অন্তঃকরণ দিয়া অর্থাৎ আত্মাগল বানাপা। তি তোর প্রভুরে তোর পুহাক সামর্থ্য, তোর জীবন চেতনা দিয়া বানাপা। এখন তাম করি আমার ভগবদ্গীতা। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। মা শুচঃ। তি হাবি ধর্ম এরেদে, তি হুদ্দা মোর শরণ ল। মি তরে হাবি পাপ, হাবি অপরাধেত্ত মুক্তি দিতৌ, তি দুঃখ না করিস। এপেই স্মরণীয় গীতার অনন্যতা, গীতায় কোনো দল বা সম্প্রদায় সৃষ্টি না করেছে। জয় রাধে, জয় রাধে। গীতা অমিয় অমিত, তার প্রাণশক্তিল হাবি যুগর দিগন্ত বিস্তৃত, হাবি মানুর পরম উপাদেয় ইউনিভার্সাল ধর্মগ্রন্থহান। মহানুভব শ্রোতা গিরিগিথানি, লোভী, হিংসুক, চরমবাদী, এক্সট্রিমিস্ট, জরম জেঠাবার জিপুত, দুষ্ট দুর্যোধনর নেতৃত্বাধীন আহুয়া বেইবুনি পাণ্ডবর হকখানি বিষয় সম্পত্তি তিন তামকরে কারলসিলা। সীমা পরিসীমা নেই লাঞ্ছনা, জীবন যন্ত্রণা দিয়া গেছিলাগা, এমনকি দ্বারিকানাথ শ্রীকৃষ্ণর মীমাংসা সূত্র পেয়া খারিজ করে দিছিলা। জয় রাধে, জয় রাধে। ফলে মানবতা এবং মানবিকতা বিরোধী প্রতিপক্ষ বারো তানুর লগর গিরকলকের অবশ্যম্ভাবী ক্ষতিথি পতন গেলগা। কারণহান কিহান? কারণহান ধর্ম সংস্থাপনার্থায় অচ্যুতঃ। ভগবান শ্রীকৃষ্ণ সুজন সজ্জন পাণ্ডবর পক্ষে যোগদান করেছিল, ইতাও অর্জুনর সারথিগ সাকইয়া। যুদ্ধ লামবুঙে অকরাধে অরিন্দম অর্জুনর দৃঢ় কঠোর মনোভাব থাইলেও জ্ঞাতি হত্যার দিকে মহাপাপ বারো যুদ্ধর বিভীষিকাময় পরিণতি খালকরিয়া বুদ্ধ প্রবুদ্ধ সুপণ্ডিত পার্থর মা সাত্ত্বিক বিকার বা প্যাথেটিক ইমোশন দেখা দেছিল। এমা পায়গত ধনুর্ধর পার্থর নারগর তুলো ঋষি কবি রবীন্দ্রনাথর খল্লিকর সংগতি পেয়ার। বিশ্ব যদি চলে যায় কাঁদিতে কাঁদিতে, আমি কি একা বসে রব মুক্তি সমাধিতে? জয় রাধে, জয় রাধে। জীবনরথ সারথির উপদেশে ক্রমশ অর্জুনর বিভ্রান্তি খকনি অকরল। আহির পানিল ছল ছল ডল ডল আহির থম মহাদুঃখে মুজুরিয়া পড়ে যারগা। অর্জুনরে শ্রীমধুসূদন গীতাহানর মা যেতা যেতা হিতোপদেশ দিয়া গেলগা, উতা পান্তাম না দিক বুললে চলমান জীবনর বিপদ আপদর ক্ষতিথি থেংনা থেংনিত কিংকর্তব্যবিমূঢ় অয়া উসটন খেয়া কপাজপা অয়া পড়ে যারগা। জীবন বল্লভরে তের তুলতুল কঙাল আতহানিল জীবন সমাজে বানা নিংনুংসিল মাঠিয়া দিয়া দুঃখরে জয় করানির সালে ছায়া সঙ্গিনীর ডেকি মিকুপ আহানর কাউ সঙ্গতি আজ্ঞা করিয়া মহা মহা হৈপদর তুলো লাকাটি দরানি উৎসাহ দিয়া গেছেগা। মাথাং মাথাং মনোমন্থিত করুণাঘন শ্লোকখানি। 1। ক্লৈব্যং মা সমগমঃ পার্থ নৈতত্তুষ্টুমপদ্যতে। ক্ষুদ্রং হৃদয়দৌর্বল্যং ত্যক্ত্বোত্তিষ্ঠ পরন্তপ। 2। যত্তেঽহং প্রিয়মাণায় বক্ষ্যামি হিতকামম্ময়া। 3। ন মে ভক্তঃ প্রণশ্যতি। 4। সর্বধর্মান্ পরিত্যজ্য মামেকং শরণং ব্রজ। অহং ত্বাং সর্বপাপেভ্যো মোক্ষয়িষ্যামি মা শুচঃ। দয়ানিধি ভাবক দৌলি সিং। সারসংক্ষেপ ভাব 1। তিরকুরাং অন্তরর আসল পাহানি উড়াবেলা দিয়া মুনি থকপাহান দেহাদে উঠ। 2। মি তরে বানা পাউরি, তোর কানার কা মাতৌরি। 3। মোর ভক্ত মাংনার। 4। হাবি ধর্ম ত্যাগ করিয়া তি হুদ্দা মোর শরণ ল, মি তরে হাবি পাপ, হাবি অপরাধেত্ত মুক্তি দিতৌ। দুঃখ না করি। অর্জুন ভূপরিল, তার সারথি গিরকেগ সাধারণগ নাগই, হুত্তুমকার হাব্বি জীবর অন্তর্যামী তথা জীবন সারথিগ। অর্জুন নলয়া নম্রতালো নিবেদন করল। 1। শিষ্যস্তেহং শাধি মাং ত্বাং প্রপন্নম্। চরমে আরতাও নিবেদন করল। 2। নষ্টমোহস্মৃতির্লব্ধা ত্বৎপ্রসাদান্ময়াচ্যুত। স্থিতোহস্মি গতসন্দেহঃ করিষ্যে বচনং তব। টোটেল গীতাহানেই ইমা গঙ্গার সানে পুত পবিত্র সেঙতঙাল। উহানে গীতার হাবি অধ্যায়ই গঙ্গোত্রী, প্রয়াগ, গঙ্গাসাগরর ডেকি পবিত্র। উসাদে সপ্তম অধ্যায় জ্ঞান বিজ্ঞান যোগ, science of spirituality, এহানরতাও বৈশিষ্ট্য আছে। ওঁ শ্রী পরমাত্মনে নমঃ। অথ সপ্তমোঽধ্যায়ঃ। সপ্তম অধ্যায়র অবতরণিকা। মহানুভব, গুণী, জ্ঞানী, মানী, শ্রোতা বারো হৃদয়রাজন, কৃপা প্রাপ্ত ভক্তভাবক শ্রীমণ্ডিত গিরিগিথানি। সপ্তম অধ্যায় থিকরানি অকরলেই যে কোনো শ্রোতা বা ভক্তর কর্ণেইন্দ্রিয়র মা নুয়া সুরঝংকারহান আয়া কানেরও ভিতর দিয়া মরমে ফৌরগা। সপ্তম অধ্যায় 2 নম্বর শ্লোকে বাসুদেব সর্বম, অনাদির আদিয়ে উচ্চারণ করলে বাকা এসাদে কথা মাত্তৌ যেহানি জানলে নেহ ভূয়ঃ অন্যৎ জ্ঞাতব্যমবশিষ্যতে, সংসারে আর হারপানির তা লেম নাইতৈ। পরম শ্রদ্ধেয় ভক্তজন মণ্ডলী, ভক্তরতা যেসাদে প্রভুরে নিংসিং অইলে তানু হকগই ভগবৎ ভক্তির মা মগ্ন পড়তারাগা। হারৌয়ে মাতুয়ে মত্ত ইতারা উসাদে শ্রী ভগবানরাং ভক্তজনর বিশেষ প্রসঙ্গ কিংবা মহিমা ইহৌ দিলে ভগবানও হারৌয়ে খুমিকায়া ভক্তর ভক্তির মধুরিমার মা ঠুম পেয়া নিশ্চয় উসাদে মহাজীবন রথ সারথি করুণার প্রশান্ত মহাসাগর শ্রী ভগবান অর্জুনে নাং করল থাঙৌ আহুয়া নিজেত্ত পুরী সপ্তম অধ্যায় বানার বিষয় তথা শ্লোক চম্পুলর পল্লাহানি আকেইহান করে ফুকানি অকরল। ভক্তইহে মহিমান্বিত ভগবানরে হারপা পারতারা, বেরুতাই নাগই। এ সন্দর্ভর মা শ্রীমন্ত শঙ্করদেবর প্রধান শিষ্য শ্রীমাধবদেবর বাণী আহান নিয়াম নুংশি। ভকতর মহিমা প্রভাব অভক্তে ন জানে আতি। পদ্মর মহিমা বেঙ্গে ন জানে যদি থাকে দিনরাতি। জগৎ এহান জগদীশ্বর পুরুষোত্তম শ্রী ভগবানরাংতে সৃষ্ট অর এবং তারাঙই বিলীন অর। উহানে ভগবানই অইলতাই এ জগৎ এহানর কারণর কারণ মহাকারণ। এহানরে স্বীকার করানি মানে জ্ঞান। ভগবান ছাড়া আর কিগৌ নেই, কিত্তাও নেই। স্বয়ং হাবিতা অলয়া সর্বত্র বিরাজমান, অমনিপ্রেজেন্স এ নিং বা ভাব, এহানে বিজ্ঞান। 17 নম্বর শ্লোক। তেষাং জ্ঞানী নিত্যযুক্ত একভক্তি বিশিষ্যতে, প্রিয় হি জ্ঞানিনোরর্থমহং স চ মম প্রিয়ঃ। ভক্তর মা জ্ঞানী অর্থাৎ প্রেমিকে শ্রেষ্ঠ। জয় রাধে, জয় রাধে। কিয়া বুললে, শ্রীভক্ত গিরক মহাজন হামেশপদি ভগবৎ ভক্তির মা নিমগ্ন থানাই আর কোনো বিষয়ে চিত্ত নিবিষ্ট লিম না থার। যেমন ব্রজগোপিকা গোদোহন দধিমন্থন করতারা, শৌরে ঠেমকরানি রন্ধনাদি আর আর যত যত সাংসারিক কাম সেমটেইতে সেমটেইতে ব্যস্ত থাইলেও কিন্তু মান প্রাণনাথ শ্রীকৃষ্ণ প্রসঙ্গে তানু সমর্পিত চিত্ত। উহানে ব্রজগোপিকা উসাদে জ্ঞানী ভক্ত লৌকিক পারমার্থিক হাবি কামে ব্যাপৃত থাইলেও শ্রী ভগবানর সংযুক্ত থাইয়া তানুর হাবি কাম সাঙ্গ বা সাধিত অর। জয় রাধে। জ্ঞানী শব্দ এগ তত্ত্ব জ্ঞানীর সালে উদ্ধৃত নাসে। বাসুদেব সর্বম অনুভবকারী জ্ঞানী বা প্রেমিক ভক্তর উদ্দেশ্যে প্রয়োগ করানি অসে। গীতার মা ভক্তর প্রধানত ভক্তইরে জ্ঞানী বুলিয়া অভিহিত করেসে। কারণ ভক্তরতা হুদ্দা শ্রী ভগবানর তুল্য প্রেম, উহানে ভক্ত শ্রেষ্ঠ। একভক্তি বিশিষ্যতে। 24 নম্বর শ্লোক। অব্যক্তং ব্যক্তিমাপন্না মন্যন্তে মাং বুদ্ধয়ঃ। পরং ভাবমজানন্তো মামাভ্যায়ামনুত্তমম্। ভগবান হাব্বি জীবর হিতাকাঙ্ক্ষীগ, কিন্তু মান বুদ্ধি লৌসিং নেই আবেরা মানুরতা ভগবানর প্রতি শ্রদ্ধা ভক্তি নেই। ফলে চুমকার কমন মানু সাদানে ভগবানরে মনে করতারা। সৃষ্টির স্রষ্টারে পুনরপি জরম, পুনরপি মরম। গতাগতি পুনঃ পুনঃ জরম মরণ বরণ করেকুরাগ নিংকরতারা। ভগবান নির্মল সচ্চিদানন্দময় অবিনাশী রূপ ধরে নোয়ারতারা, অবতার তত্ত্বও তানু ধরে নোয়ারতারা, হার না পেইতারা। ফলে শ্রী ভগবানর উপাসনা না করিয়া আর আর দৌরে উপাসনা করতারা। আসল কথাহান সাইমুলটেনাসলি ভগবান প্রকাশমান বারো অপ্রকাশমানও, লৌকিক বারো অলৌকিকও। এহানাত্ত জিঙে আর কোনো উত্তম ভাব অনা নোয়ারের। 26 নম্বর শ্লোক। বেদাহং সমতীতানি বর্তমানানি চার্জুন ভবিষ্যাণি চ ভূতানি মাং তু বেদ ন কশ্চন। শ্রী ভগবান জীবর পক্ষে অতীত, বর্তমান বারো ভবিষ্যৎ তিন কালর বর্ণনা দেসে। কিন্তু মান তার ক্ষেত্রর মতে অহং বেদ পদ এগলো হুদ্দা বর্তমান কালর ব্যবহার করেসে। অর্থাৎ ভগবানরাং অতীত, বর্তমান, ভবিষ্যৎ তিনোহানিই বর্তমান কাল। অতএব বর্তমান ভবিষ্যৎ জীবরকা ভগবানরকা নাগই। পান্তাম না দিক বুললে সিনেমার দর্শক লোকিরাং অতীত, বর্তমান, ভবিষ্যতর পার্থক্য বিদ্যমান। কিন্তু সিনেমার ফিল্মে হাবি কালই বর্তমান উহান পারা কালর অন্তর্গত হাবি প্রাণীর জ্ঞান সসীম, ঈশ্বরর জ্ঞান অসীম। এসাদে প্রাণীর মা সুজন সজ্জন আগই যুগল জ্ঞান লাভ করের, ও মহাত্মাগরে যুগজ্ঞান যোগী, পরমেশ্বরতে যুক্ত যোগী। যোগাভ্যাস না করিয়াই প্রত্যেক জীবর হাবি অবস্থা অবস্থান, condition, position, status প্রভুরাংত ইন্দ্রিসিত করে সদৈব জ্ঞাত। মাং তু বেদ ন কশ্চন। তাৎপর্যহান ইলতাই, যেতাই মোরে অজর এবং অবিনাশী বুলিয়া না ইস্তারা, বরং সাধারণ মানুর কমন পিপল ডেকি জড় মরণশীল নিংকরতারা, ও আবেরা মূর্খ মোরে নৌ হারপেইতারা, কিন্তু মান মিতে হাবিরেই হারপাউরি। অর্থাৎ ভগবান নিত্য, ভগবানর জ্ঞান নিত্য, ভগবান কালাতীত। ভগবান দৃষ্টিতেই নেই, ভগবানর দৃষ্টিতেই নেই। 27 নম্বর শ্লোক। ইচ্ছাদ্বেষসমুত্থেন দ্বন্দ্বমোহেন ভারত। সর্বভূতানি সম্মোহং সর্গে যান্তি পরন্তপ। বিশ্বনিয়ন্তা শ্রীভগবান কৃষ্ণ পরন্তপ ভরতবংশীয় তৃতীয় পাণ্ডবরে বাগেইল। সংসারে যে যে গিরিগিথানি আশা আকাঙ্ক্ষা হিংসা তাথি ইয়েকনা ইয়েকনিত্ত উজ্জেসে হারৌ য়ারৌ দুঃখ সুখ বিষয়ক এলকা এলকির মোহর প্রভাবে মোহগ্রস্ত তানু ভ্রান্তি বিলাসী অয়া ভ্রমে পড়ে পড়তারাগা। যদিও অজ্ঞানতাই অইলতা সংসার বন্ধনর মূল কারণ, কিন্তু অজ্ঞানতাত্ত জিঙে মানু নিয়াম করে সংসার বন্ধনর মা আবদ্ধ অইতারা মায়া ইয়েকনারূপী দ্বন্দ্বল। কোনো দেশকাল, বস্তু, ব্যক্তির অংতালাক্তা আদিরে নিজর হারৌ য়ারৌ দুঃখ দুর্দশা কারণ বুলিয়া মনে করলে মায়া ইয়েকনার উদ্ভব অর। এরে হারৌ য়ারৌ মায়া ইয়েকনাতা দূরে অইলে হে মানু অনায়াসে সংসার বন্ধনেত্ত মুক্ত অ পারতারা। 30 নম্বর শ্লোক। সাধিভূতাধিদৈবং মাং সাধিযজ্ঞং চ ये विदुः। প্রয়াণকালেহপি চ মাং তে বিদুর্যুক্তচেতসঃ। আভিধানিক অর্থ, অধিভূত, বিনশ্বর দেহাদির স্থূল ভৌতিক পদার্থ। অধিদৈব, জগৎ সৃজনকারী ব্রহ্মা। অধিযজ্ঞ, ভগবান বিষ্ণু অন্তর্যামী রূপে সর্বত্র ব্যাপ্ত পরিপূর্ণ। অতএব ভগবান শ্রীকৃষ্ণই তত্ত্বগতভাবে অধিভূত, অধিদৈব, অধিযজ্ঞ। শ্রীকৃষ্ণই সমগ্র ভগবান। এপেই বিনশ্বর দেহাদির স্থূল ভৌতিক পদার্থ যেতার মা তমগুণর প্রাধান্য আছে, এতার ক্ষণমাত্রই একানাই কোনো অস্তিত্ব নেই। এতার মা সত্যতা, স্থিরতা, সুখ, শ্রেষ্ঠতা এবং আকর্ষণ আছে বুলিয়া মনে অর। এতা শ্রীভগবানর পক্ষে ক্ষণভঙ্গুর জগৎ এহানরতা নাগই। এতা হাবি প্রকৃত পক্ষে শ্রীভগবানরতা। দৃষ্টান্ত আহান দিক বুললে, বরফর অস্তিত্ব যেসাদে পানি ছিটা ছাড়া সম্ভব নাগই, বারো উসাদে ভৌতিক স্থূল সৃষ্টি বা অধিভূতর অস্তিত্ব ভগবান ছাড়া সম্ভব নাগই। এ জগৎ সংসার এহান ভগবৎ স্বরূপ। অধিদৈব রজগুণ প্রধান জগৎ সৃজনকারী হিরণ্যগর্ভ ব্রহ্মা শ্রীভগবানরাং ব্রহ্মরূপে প্রকটিত। বারো অন্তর্যামী রূপে সর্বত্র ব্যাপ্ত, সর্বত্র পরিপূর্ণ, অমনিপ্রেজেন্স ভগবান বিষ্ণু। অতএব তত্ত্বগতভাবে ভগবান শ্রীকৃষ্ণই অধিভূত, অধিদৈব, অধিযজ্ঞ। প্রয়াণকালেহপি চ মাং তে বিদুর্যুক্তচেতসঃ। যে যে গিরিগিথানি সাংসারিক ভোগবিলাস প্রাপ্তি অপ্রাপ্তিতে সমান থাইতারা এবং সংসারে থাইয়া সাংসারিকেত্ত দূরেই অইয়া ভগবানর নিঙে যুক্ত থাইতারা, তানুরে যুক্তচেতা বুলিয়া অভিহিত করতারা। অন্তিমে তানু স্থূল বা সূক্ষ্ম দেহত যতই আপদ বিপদ আহক না কেন, কোনো কালেই মোরাংত শ্রীকৃষ্ণরাংত বিচ্যুত নাইতারা। মহানুভব ভক্ত, জ্ঞানী, ধ্যানী, মানী, শ্রোতা, গিরিগিথানি, শ্রদ্ধেয় সুজন সজ্জন ভাবক, সহৃদয় সতীর্থ সমাজি, ইতাও, ইচে ইমা হাবি পরলর ভাগবত মহাজন। এবাকার গায়ে দেশ দেশান্তর কৌলিল টুরুং টুপি। অশ্বিনী সংকেত, টোটেল বিশ্ব রাজনীতির ঘূর্ণীয়মান রঙ্গমঞ্চে পরিণত। ইউক্রেন রাশিয়া জীবন মরণ যুদ্ধ, মনে অর তৃতীয় বিশ্বযুদ্ধ বিশ্ববাসীর আঙর থংচিলে উবাসে পারা। এগোদে আমারতা মনে অর মহাবিপদ। উগ্র সাম্প্রদায়িকতা বারো ধর্মীয় উন্মাদনা খুঁতিথি করে ভারত ইমার কঙালা য়াহানাত বুকুর দিতেই আছে। এরে সর্বনাশানরাত্ত মুক্তির উপায়? উত্তরে, ভারতবর্ষ হুদ্দা নাগই, বিশাল বিশ্বর কঠিন ব্যাধি ককনির সঞ্জীবনী প্রেসক্রিপশন, ভারতর শ্রীমদ্ভগবদ্গীতার অমীয় শিক্ষা, নাইন্য পন্থা। উহানলো একিনইয়া হাবি আহি। কনাক, বুজন, গাবুরা, পুরি জেলেই, মৌ, লুনিংলো শুদ্ধ চিত্তলো গীতা অধ্যয়ন করি, করুয়েক। খল্লিকলো গীতা হুনিক, হুনুয়েক। গীতার মর্ম হৃদয়ঙ্গম করিক, করুয়েক। গীতা চর্চাই আমার লাইফস্টাইল অক। তবেই আমার জীবনর সার্থকতা। গীতা সুগীতা কর্তব্যা কিমন্যৈঃ শাস্ত্রবিস্তরৈঃ। যা স্বয়ং পদ্মনাভস্য মুখপদ্মাদিনিঃসৃতা। অন্তর্যামী আমি হাব্বি জীবন রথ সারথি ভগবান শ্রীকৃষ্ণর শ্রীমুখ বিনিঃসৃত শ্রীভাগবদ্গীতা জ্ঞান বিজ্ঞান যোগর অন্তর্গত 17, 24, 26, 27, 30 নম্বর শ্লোক চুম্পুলর আলোচনা সুযোগ দেসিলা মোর সানে কনাক সৌগরে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংগঠনর কৃষ্ণ মানাই বুদ্ধ প্রভুত্ব জনর উদ্দেশ্যে মোর সাজারাঙে হমা থাইল। এ নিবন্ধ ইয়করতে গিয়া যে যে গিরক লোকের হার্দিক শুভেচ্ছা আসিল, ও গিরক লোকেরাং কৃতজ্ঞতা স্বীকার করৌরি। লগে বিশ্বব্যাপী প্রসারিত প্রচারিত ইউটিউব চ্যানেলর মাপু গিরক লোকেরও মি হমালাত করৌরি। ওঁ তৎসৎ ইতি শ্রীমদ্ভগবদ্গীতা উপনিষৎসু ব্রহ্মবিদ্যায়াং যোগশাস্ত্রে শ্রীকৃষ্ণার্জুন সংবাদে জ্ঞান বিজ্ঞান যোগ নাম সপ্তমোঽধ্যায়ঃ। জয় শ্রী রাধেশ্যাম। জয় রাধে, জয় রাধে। এহান রি করিয়া খানি হুনে পারতাম। High, high. Hari বল বুলিয়া পাম্পল যোগী চলিয়া দাদা মোহন শ্রী বৃন্দাবন নাচিয়া নাচিয়া হরি বল বলিয়া, হরি বল বলিয়া, পাম্পল যোগী তুলিয়া, জাগা মোহন সে বৃন্দাবন, নাচিয়া নাচিয়া, হরি বল বলিয়া, আজিয়া জীব আত্মীয় লগে না জায়গা তো রে। ধন দৌলত জীবন যৌবন চিরদিন না থারতা। ধন দৌলত জীবন যৌবন চিরদিন না থারতা। খাল করিয়া চাতা। খাল করিয়া চাতা। হরি বল বলিয়া। দিন গেল রাতি ঘুমে কাটাইলে। দিন গেল রাতি ঘুমে কাটাইলে। মানব জনম দুর্লভ জনম, হেলাইতিতে মানলে। মানব জনম দুর্লভ জনম, হেলাইতিতে মানলে। হরি বল বলিয়া। শ্রী গুরু চরণ ধরা, যাতা বৃন্দাবনে। বলো জয় রাধে কৃষ্ণ রাধে, জয় রাধে কৃষ্ণ রাধে কৃষ্ণ।